苦瓜風的母愛，作者謝惠珠，來源教育部電子報。自細漢，我就足愛食阿母煮的苦瓜風。阿母拿刀子師的手藝，通人學落。苦瓜風若上桌，連伊就鞋仔見底，跤手慢鈍的，就搶無份啊！苦瓜風是阿母的手路菜，嘛是阮全家上愛食的料理。這馬阿母已經離開阮去天國啊！想念伊的時，想念伊的時陣，我就會去灶跤對阿母的步數，煮一碗苦瓜風來食。食落喉的苦瓜風，每一喙攏有阿母甘甘甜甜的愛。阮囝若食著苦瓜風，𪜶知影阿母咧想咧想外媽啊。好佳哉，我做囡仔的時，有共阿母的功夫學過手。阿母講，查某囡仔以後嫁人愛換家，功夫學上手，就一世人用會著。伊教我先共香菇絲佮薑絲剁予幼幼，刷落去，佮魚漿、絞肉、蝦米、蔥仔珠、和香油摻做伙，才閣絲顛五爪公，共這个材料摻予攪勻，上煞尾共煎入去苦瓜中箍，鍋仔內底囥水，用文文仔火煨半點鐘，小哦，苦瓜風來囉！是啦，苦瓜風毋若封掉阮對爸母的感恩佮孝念，嘛封存阮人生食苦就是食補的奮鬥意志。幾十年來，一直鼓舞家己愛有先苦而後甘的精神。這擺的囡仔無愛食苦瓜風，毋過阮佇夢中較想嘛是伊。佇四五十年代，物資欠缺的環境，阮爸母逐工攏愛操飯七个囡仔的三頓，逐日天一下光，就喙仔開開等欲食，擔頭實在有夠重。阮若放學，攏愛趁芳做家庭手工，加減趁較袂散嘛。艱苦過日一陣仔，阿母就會煮苦瓜風來予阮補喙空。你敢知影？佇辛苦拍拚了後，會當食著一塊苦瓜風，閣啉一碗湯，規个人的元氣就會真飽甜。無騙你，苦瓜真正袂苦，顛倒是甘甜的，啜入喙彼種滿足佮快樂，就親像規身軀關節攏拍通仝款，予人輕鬆，予人輕鬆佮箍絲仔兼幌跤。記憶內底的苦瓜風，包含爸母栽培囝兒逝世的苦心，封存人生的百般滋味，充滿考驗的人生內底，目屎摻笑聲，點滴在心內。我感恩阿母教予我的是一生寶貴的手藝佮意志，是無價無價的嫁妝。這馬食苦瓜風是阮對阿母深深深的思念。查某囝對阿母的相思，就寄佇這遐。阿母，多謝你，你的外孫小等下欲轉來食飯矣。我愛我愛來去灶跤畫苦瓜風矣。作者謝慧珠。